함께 인사하겠습니다. 안녕하세요. เรามาทักทายกันนะคะสวัสดีค่ะ 네, 함께 기도하겠습니다. เรามาอธิษฐานร่วมกันค่ะ 사랑과 은혜가 풍성하신 자비로우신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงเปี่ยมด้วยพระคุณและความรัก 하나님을 모르고 죄악 가운데 방황하며 소망 없이 살던 우리를 십자가의 보혈로 구원해 주시고 값없이 하나님 자녀 삼아 주신 은혜를 감사드립니다. พวกข้าพระองค์ที่เคยใช้ชีวิตอยู่โดยปราศจากความหวังไร้เป้าหมายอยู่ท่ามกลางความบาปและไม่รู้จักพระเจ้าพระองค์ทรงประทานความรอดให้เราด้วยโลหิตบนไม้กางเขนขอบพระคุณสำหรับพระคุณที่รับเราเป็นบุตรของพระองค์โดยไม่คิดมูลค่า 우리를 이 악하고 더러운 세상에 버려두지 아니하시고 주님의 피로 구별된 주님의 몸된 교회 안에서 시마다 때마다 은혜의 말씀과 믿음의 교제로 우리를 더욱 온전케 하시며 인도해 주시는 은혜를 감사드립니다. ขอบพระคุณสำหรับพระคุณที่ไม่ทรงทิ้งข้าพระองค์ไว้ในโลกที่ชั่วร้ายและสกปรกใบนี้และทรงให้เรามาอยู่ในคริสตจักรซึ่งเป็นพระกายของพระองค์ขอบพระคุณที่ทรงนำทางเราและทำให้เราสมบูรณ์แบบยิ่งขึ้นด้วยพระคำแห่งพระคุณและการสามัคคีธรรมแห่งความเชื่อ 주님의 피로 거듭난 형제 자매님들 말씀 듣는 가운데 피곤치 않도록 그 심령에 새 힘을 주시옵소서. ขอพระองค์ทรงประทานกำลังใหม่ให้พี่น้องที่บังเกิดใหม่เหล่านี้ด้วยเพื่อไม่ให้พวกเขาเหนื่อยล้าขณะฟังพระวจนะ 마음 가운데 무거운 짐, 숨은 죄, 아픈 상처가 있다면 말씀과 교제 안에서 치료해 주시고 위로해 주시고 갈 길을 깨달아 알 수 있도록 도와주시옵소서. หากภายในจิตใจของพวกเขากำลังมีภาระที่หนักมีบาปที่ซ่อนไว้อยู่มีบาดแผลที่เจ็บปวดขอพระเจ้าทรงรักษาปลอบโยนเพื่อให้พวกเขาสามารถเข้าใจและได้รู้หนทางที่จะไปด้วยพระวจนะและการสามัคคีธรรมด้วยเถิด 이 시간 온전히 하나님께 맡겨드립니다. ขอฝากไว้กับองค์พระผู้เป็นเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. อธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 우리는 오늘 간증, 이 간증에 대해서 함께 교제 나누고자 합니다. หัวข้อพระวจนะในวันนี้นะคะเราจะมาสามัคคีธรรมกันเรื่องคำพยานค่ะ 우리 이 교회 다니면서 이 간증 해보시기도 하셨고 이 간증을 들어보시기도 하셨을 거예요. ในตอนที่เรามาคริสตจักรอะค่ะเราก็จะมีการให้คำพยานการเป็นพยานหรือว่าถูกขอให้เป็นพยานค่ะ 이 간증이 무엇인지 오늘 함께 살펴봤으면 좋겠습니다. คำพยานนั้นคืออะไรกันแน่วันนี้เราจะมาพิจารณาดูกันค่ะ 우리 시작하면서 말씀 함께 읽겠습니다. ก่อนที่จะเริ่มนะคะเราจะมาอ่านพระวจนะกันก่อนค่ะ 사도행전 1장 8절 말씀입니다. กิจการบทที่1ข้อที่8ค่ะ 같이 읽습니다. อ่านพร้อมกันนะคะแต่พวกท่านจะได้รับพระราชทานฤทธานุภาพเมื่อพระวิญญาณบริสุทธิ์เสด็จมาเหนือท่านและท่านทั้งหลายจะเป็นสักขีพยานของเราในกรุงเยรูซาเล็มทั่วแคว้นยูเดียทั่วแคว้นสมาเรียและจนถึงที่สุดปลายแผ่นดินโลก 여기 보면 땅 끝까지 이르러 내 증인이 되리라 말씀하셨습니다. ตรงนี้มีบอกไว้นะคะว่าท่านทั้งหลายจะเป็นสักขีพยานของเราไปจนถึงที่สุดปลายแผ่นดินโลก 여러분 증인은 어떤 사람을 증인이라고 하나요? ทุกคนคะสักขีพยานนะคะคือจะบอกเล่าเรื่องราวถึงอะไรคะ 이 증인은 자기가 보고 이 들은 것을요 이 다른 사람들에게 말할 수 있어야 됩니다. 사실대로 알릴 수 있어야 되는 거예요. สักขีพยานนะคะต้องเล่าความจริงที่ได้เห็นและได้ยินค่ะ 이 바로 땅 끝까지 이르러 내 증인이 되리라. 이 예수님의 증인은 그리스도인은 예수님에 관해서 보고 들은 바를 세상에 알려야 되는 것입니다. ท่านทั้งหลายจะเป็นสักขีพยานของเราไปจนถึงที่สุดปลายแผ่นดินโลกคริสเตียนผู้เป็นสักขีพยานของพระเยซูนะคะต้องบอกเล่าถึงสิ่งที่ได้เห็นและได้ยินเกี่ยวกับพระเยซูค่ะ 그래서요 이 요한일서 1장 3절에도 보면 우리가 보고 들은 바를 너희에게도 전함은 이렇게 말씀하십니다. ใน1ยอห์นบทที่1ข้อที่3นะคะมีบันทึกไว้ว่าสิ่งที่เราได้เห็นและได้ยินนั้น 여기 보니까 우리가 보았다, 우리가 들었다. 바로 증인은 본 것이 있고 들은 것이 있는 거예요. 이것을 전하는 것, 바로 파얀, 바로 증언,
간증인 겁니다. สิ่งที่เราได้เห็นและได้ยินนั้นสักขีพยานนะคะจะต้องประกาศสิ่งที่เราได้เห็นและได้ยินออกไปนั่นเรียกว่าคำพยานค่ะ 무엇을 봤습니까? ได้เห็นอะไรคะ 이 예수님을 본 거예요. 예수님의 행하심을 본 것입니다. 그것을 보고 들은 것을 전하는 것입니다. คือได้เห็นพระเยซูได้เห็นสิ่งที่พระเยซูทรงกระทำภารกิจทุกอย่างแล้วก็ประกาศออกไปค่ะ 그것이 바로 이 간증이라는 겁니다. หรือเรียกว่าคำพยานนั่นเองค่ะ 여러분, 우리는 예수님에 대해서 무엇을 보았고 무엇을 들었습니까? แล้วทุกคนนะคะได้เห็นและได้ยินอะไรจากพระเยซูมาบ้างค่ะ 바로 예수님은 하나님이시라는 것을 우리는 보았고 우리는 들었습니다. เราได้ยินและได้เห็นว่าพระเยซูทรงเป็นพระเจ้าค่ะ 예수님은 6월절 어린 양, 예수님은 바로 어린 양 대신 나를 죄를 위해서 이 땅에 오신 분이라는 것을 우리는 보고 들었습니다. และเราก็ได้เห็นและได้ยินว่าพระองค์ทรงเป็นแกะปัสกาที่ถูกฆ่าเพื่อลบล้างบาปให้เราค่ะ 그리고 다 이루었다. 예수님께서 십자가에서 나를 위해 죽어주시고 나를 사랑하사 나를 위하여 죽어주신 그 사역, 죄를 사여주신 그 모든 일들을 우리는 들었습니다. และเราก็ได้เห็นและได้ยินว่าพระองค์นะคะทรงตรัสว่าสำเร็จแล้วพระองค์ทรงลบล้างบาปของเราสำเร็จแล้วค่ะ 우리는 그런 보고 들은 것들, 바로 예수님에 관한 것들, 또 하나님의 일들을 우리가 증언하는 것, 이것이 바로 파이안, 바로 간증인 거예요. การที่เราได้เห็นและได้ยินสิ่งเหล่านี้และประกาศและบอกเล่าออกไปนะคะนั่นคือการที่เราเป็นพยานถึงพระเยซูค่ะ 여러분, 우리 지난 시간에 이 교제에 대해서 배웠었는데요. 이 교제의 필요성을 네 가지로 정리했었습니다. ชั่วโมงที่แล้วนะคะเราได้เรียนรู้เกี่ยวกับการสามัคคีธรรมกันไปค่ะเราจะมาสรุปความจำเป็นของสามัคคีธรรมกันอีกครั้งค่ะ 여러분, 이 바로 사마키탐, 이 교제는요. 우리 교제에서 간증하지요. 이 교제는 주님의 명령이에요. 모이기를 힘쓰라. 이 하나님의 명령입니다. 해도 되고 안 해도 되는 게 아니죠. เหตุผลที่เรามีการสามัคคีธรรมกันนะคะเพราะว่าเป็นคำสั่งของพระเยซูค่ะจะทำก็ได้หรือไม่ทำก็ได้ไม่ใช่นะคะต้องทำเท่านั้นค่ะ 누가 명령하셨다고요? บอกไว้ว่าเป็นคำสั่งของใครนะคะ 목사님? ของอาจารย์หรือเปล่าคะ 아니면 푸남? หรือคำสั่งของผู้นำคะ 누구의 명령이에요? เป็นคำสั่งของใครคะ 예수님의 명령이에요. คำสั่งของพระเยซูค่ะ 우리가 좀 전에 읽었던 이 말씀 요한일서 1장 3절에도 보면 바로 우리가 보고 들은 바를 너희에게도 전함은 우리가 보고 들은 바를 너희에게도 전함은 복음을 전하는 것 전도하는 이유는 뭐냐면 사귐 교제가 있게 하려 합니다. 이 복음 전하는 것은 전도하는 것은 바로 교제하기 위함이다 하는 것을 알 수 있습니다. สิ่งที่เราได้เห็นและได้ยินนั้นเราก็ประกาศให้พวกท่านรู้ด้วยเพื่อท่านจะได้มีสามัคคีธรรมกับเราผ่านพระวจนะข้อนี้นะคะทำให้เรารู้ว่าการที่เราประกาศข่าวประเสริฐออกไปก็เพื่อให้เราได้มีการสามัคคีธรรมกับพระเจ้าค่ะ 근데 여기서 라오 우리와 사귐이 있다 여기서 말하는 라오는 케마눕 이 사람만 모인 게 아니에요. 우리의 모임은 우리의 사귐은 아버지와 그 아들 예수 그리스도와 함께함이라. 이 예수 그리스도 바로 하나님과 함께 우리가 사귀는 것 그것이 바로 이 교제죠. แต่คำว่าเราในที่นี้นะคะไม่ได้หมายถึงมนุษย์เท่านั้นค่ะแต่หมายถึงเราได้สามัคคีธรรมกับพระเจ้าพระบิดาและพระบุตรองค์เดียวของพระองค์ก็คือพระเยซูคริสต์ค่ะ 그래서요 이 구원의 목적 왜 우리가 복음을 전하나 전도의 목적이죠. 전도의 목적이기도 하죠. 바로 하나님과 예수 그리스도와 함께하는 사귐 바로 그 사귐을 위해서 우리가 이 복음을 전하는 것입니다. และจุดประสงค์ของความรอดจุดประสงค์ของการประกาศข่าวประเสริฐนะคะก็เพื่อให้เรานะคะมีสามัคคีธรรมกับพระเจ้าและพระเยซูคริสต์ค่ะ 이 사귐을 다른 말로 하면
예배라고 할 수 있는 거예요. คำว่าสามัคคีธรรมนะคะพูดอีกอย่างได้ว่าคือการนมัสการค่ะ 하나님과 사귀고 하나님과 동행하며 그리고 하나님을 사랑하게 되는 것 바로 우리를 구원하신 이유는 바로 예배, 하나님을 사랑하게 하나님과 사귐, 올바른 사귐을 갖도록 우리를 구원하신 것입니다. จุดประสงค์ของความรอดของเรานะคะก็เพื่อให้เรามีสามัคคีธรรมมีความสัมพันธ์สนิทกับพระเจ้าผู้ทรงช่วยเราให้รอดและมีความรักต่อพระองค์ค่ะ 그렇게 하나님과 올바른 관계가 된 사람들은 어디 가게 돼요? 천국에서 영원히 하나님과 살게 되는 겁니다. แล้วคนที่ได้รับความรอดอย่างถูกต้องอะค่ะก็จะได้ไปอยู่กับพระเจ้าชั่วนิรันดร์บนสวรรค์ค่ะ 그러니까 이 복음 전하는 거의 첫 번째 목적은요. 이 지옥 가게 하지 않는 것 이것도 분명한 목적이지만 사실 더 중요한 목적은 하나님과 올바른 관계 그 사랑의 관계를 회복하게 하는 것 그것이 가장 큰 목적이라는 것을 우리는 기억해야 되겠습니다. จุดประสงค์ของความรอดนะคะแน่นอนว่าเพื่อที่เราจะไม่ต้องตกนรกอีกต่อไปแต่ว่าสิ่งที่สำคัญมากกว่านั้นก็คือการที่เรามีความสัมพันธ์ที่ถูกต้องกับพระเจ้าค่ะ 그래서요 이 주님 오실 날이 너무 가까운 때를 우리는 살아가고 있죠. 사실 하루 지나고 있다는 것은 예수님이 오실 날이 하루 더 다가오고 있다는 말입니다. คือเราที่ใช้ชีวิตไปแต่ละวันนะคะคือมันหมายความว่าพระเยซูนะคะใกล้ถึงวันที่พระเยซูนะคะจะเด็กกลับใกล้เข้ามาแล้วทุกทีค่ะ 그래서요 이 성경은 말합니다. 모이기를 피하는 어떤 사람들의 습관과 하지 말고 오직 권하여 그날이 가까움을 볼수록 더욱 그리하자 더욱 힘써 모입시다 라고 이 세 번역에는 더욱 힘써 모입시다 라고 이 번역을 하고 있는 거예요. ในฮีบรูบทที่10ข้อที่25นะคะมีบอกไว้ว่าอย่าขาดการประชุมเหมือนอย่างบางคนทำเป็นนิสัยแต่จงหนุนใจกันให้มากยิ่งขึ้นเพราะพวกท่านก็รู้อยู่ว่าวันนั้นใกล้เข้ามาแล้ว 근데 이 어떤 사람들은 모이기를 피하는 어떤 사람들이 있죠. 이 시간이 남으면 모이는 거지. 이 바쁜데 왜 자꾸 모이라고 해? 이런 사람들도 나타난다는 것을 이 성경은 말하고 있습니다. คือพระคัมภีร์นะคะกำลังบอกเราว่ามีคนจำพวกนี้อยู่ค่ะก็คือการขาดการประชุมไม่มาเข้าร่วมการประชุมค่ะ 그런데 성경은 분명하게 말하고 계십니다. 예수님이 오실 때가 가까이 오음을 볼수록 그날이 가까움을 볼수록 더욱 모이기를 힘쓰라 말씀하시는 겁니다. และพระคัมภีร์ก็บอกเอาไว้อย่างชัดเจนนะคะว่าพวกท่านก็รู้อยู่ว่าวันนั้นใกล้เข้ามาแล้วจงหนุนใจกันให้มากยิ่งขึ้นจงสามัคคีธรรมให้มากยิ่งขึ้น 모이기를 힘쓰라라는 말씀대로 우리가 함께 모였을 때 우리는 서로 또 함께 간증을 나눕니다. ในตอนที่เรามาประชุมกันมาสามัคคีธรรมกันนะคะเราก็จะมาแบ่งปันคำพยานกันค่ะ 그런데 이 간증은 보고 들은 것을 증거하는 거라고 했죠. 이 간증은 아무 말이나 하는 것이 간증이 아닙니다. บอกไว้ว่าคำพยานนะคะจะต้องบอกเล่าในสิ่งที่เราได้เห็นและได้ยินในเรื่องของพระเยซูใช่ไหมคะไม่ใช่ว่าจะพูดอะไรแล้วจะเป็นคำพยานได้นะคะ 바로 예수님에 관한 것, 하나님에 관한 것, 바로 그 내용이 간증이 될 수 있는 거예요. สิ่งที่เราบอกเล่าถึงพระเจ้าถึงพระเยซูค่ะถึงจะเรียกว่าคำพยานได้ค่ะ 그분이 내 삶 속에서 어떻게 함께 하셨는가, 예수님께서 내 삶을 어떻게 인도하셨는가, 그것을 이렇게 증언하는 것, 그것이 간증인 것이죠. คำพยานนะคะจะเรียกว่าเป็นคำพยานได้ก็คือพระเยซูทรงทำอย่างไรกับชีวิตของเราพระองค์ทรงนำชีวิตของเราอย่างไร 그래서요 이 우리가 간증 바로 그것을 영어로 보면은 영어로 바로 증언이라는 뜻을 가지고 있는 단어를 사용하고 있다는 것을 알 수 있어요. 우리 태국어로도 이 증언하다 바로 이 증언하다 간증은 증언한다는 뜻입니다. ในภาษาอังกฤษนะคะหรือว่าภาษาไทยก็ตามก็คือคำพยานค่ะ 그래서요 간증은 증거하는 일이다는 것을 우리는 알 수 있습니다. การให้พยานนะคะก็คือคำพยานค่ะ 자,
그런데 그 증거하는 것은 무엇인지 말씀드렸죠? 바로 하나님과 예수 그리스도, 그분이 나와 함께 하신 일, 내 삶 속에 함께 하신 일들을 증거하는 겁니다. การให้คำพยานนะคะคือการให้คำพยานถึงพระเจ้าผู้ทรงงานในเราค่ะ 누구를 증거한다고요? บอกไว้ว่าเราจะต้องให้คำพยานถึงใครนะคะ 프라자 그리고 프라예수. 바로 우리 간증의 주인공은 하나님이어야 하며 우리 간증의 주인공은 바로 예수 그리스도여야 하는 겁니다. ดังนั้นตัวหลักหรือว่าตัวเอกในคำพยานของเรานะคะจะต้องเป็นพระเจ้าและพระเยซูค่ะ 그래서요, 이 간증이라는 것은 정리해 보면 이 자기 안에 있는 그리스도를 증거하는 것입니다. คำพยานนะคะคือการเป็นพยานเกี่ยวกับพระคริสต์ผู้ทรงสถิตอยู่ภายในตัวเราค่ะ 간증은 자신의 삶에 나타난 하나님의 행하신 일들의 감사와 찬양이 되는 것입니다. และคำพยานนะคะคือการขอบคุณและสรรเสริญพระองค์สำหรับพระราชกิจที่พระองค์ทรงกระทำค่ะ 간증은 자신의 죄를 고백하는 거예요. และคำพยานนะคะคือการสารภาพบาปของตัวเองค่ะ 근데 여기서 주의해야 될 게 있습니다. แต่ว่าจะต้องมีข้อควรระวังอยู่นะคะ 이 간증할 때, 이 죄를 고백할 때 너무 적나라하게 간증하는 것은 덕이 되지 않아요. 너무 적나라하게 이 죄 짓는 모습을 간증하는 것은 올바른 모습은 아닙니다. แต่ว่าในการสารภาพบาปของตัวเองค่ะจะเล่าอย่างละเอียดยิบไม่ได้นะคะคือมันไม่ใช่การให้คำพยานที่ถูกต้องค่ะ 그리고 네 번째, 간증의 주인공은 하나님이시기 때문에 이 간증을 통해서 오직 그분께 하나님께만 영광 돌리는 내용을 담아야 되는 겁니다. และคำพยานนะคะเป็นการถวายพระเกียรติแด่พระองค์เพียงผู้เดียวคือคำพยานของเราค่ะ 바로 간증은 바로 하나님, 그 하나님의 행하신 일, 예수님, 그 예수님의 행하신 것을 증거하는 것이라는 것을 기억해야겠습니다. จุดประสงค์ของคำพยานนะคะคือการให้พยานเกี่ยวกับพระเจ้าและพระเยซูกับสิ่งที่พระองค์ทรงกระทำค่ะ 우리가요 오늘 배우는 내용들을 기억하면서 우리가 간증할 때 기억하면서 이 증언을 했으면 좋겠습니다. ผ่านเรื่องราวที่เราได้เรียนเกี่ยวกับคำพยานในวันนี้อยากให้ทุกคนจดจำเอาไว้ในเวลาตอนที่เราไปให้คำพยานเราจะได้ให้คำพยานอย่างถูกต้องนะคะ 간증은 하나님의 영광을 위해서 하는 것인데 그럼 잘못된 간증은 뭘까요? คำพยานนะคะเป็นการถวายพระเกียรติแด่พระเจ้าใช่ไหมคะและคำพยานที่ไม่ถูกต้องหรือไม่ดีค่ะคือคำพยานอะไรคะ 하나님을 증거하는 게 아니라 자기를 증거하는 간증, 이 좋지 않은 간증이에요. คำพยานที่คำพยานถึงตัวเองไม่ใช่ถึงพระเจ้านั่นเป็นคำพยานที่ไม่ถูกต้องค่ะ 나 이런 사람이야. ฉันเป็นคนแบบนี้ 나 많이 배운 사람이야. ฉันเป็นคนที่เรียนหนังสือมาสูงมาก 나 많이 가진 사람이야. ฉันเป็นคนที่มีทุกอย่าง 나 많이 다녀본 사람이야. ฉันเป็นคนที่ไปเที่ยวมาหลายที่แล้ว 이렇게 이 마치 나를 자랑하는 것, 나를 드러나게 하는 것 좋지 않은 간증입니다. คำพยานที่อวดอ้างเกี่ยวกับชีวิตของตัวเองนะคะเป็นคำพยานที่ไม่ดีค่ะ 또 이 자신의 믿음이 얼마나 높은지 자신의 신앙이 나 신앙 참 좋은 사람이야. 이 하나님이 주인공이 돼 있는 게 아니라 이 나의 신앙을 과시하기 위해서 하는 그런 파얀들도 이 좋지 않은 간증인 거예요. และคำพยานที่โอ้อวดความเชื่อของตัวเองว่ามีความยิ่งใหญ่แค่ไหนที่ไม่ได้เกี่ยวอะไรเกี่ยวกับพระเจ้าเลยนั่นเป็นคำพยานที่ไม่ดีค่ะ 우리가 본능적으로요, 본성적으로 우리는 자랑하고 싶은 마음이 있잖아요. 나도 모르게 나올 수는 있을 우리도 모르는 사이에 이런 마음이 나올 수 있지만 그것이 좋은 간증이 아니라는 것은 우리가 기억했으면 좋겠습니다. เพราะว่าในตัวเราอะค่ะมีธรรมชาติบาปในเรื่องของการโอ้อวดอยู่ใช่ไหมคะเราก็ต้องระวังค่ะ 자, 우리 고린도 전서 말씀을 같이 읽어보겠습니다. เราจะอ่านพระวจนะนี้ด้วยกันนะคะ ความรักนั้นก็อดทนนานและมีใจปราณีความรักไม่อิจฉาไม่อวดตัวไม่หยิ่งพยอง 우리가 간증을 통해서요, 이 자랑하고 간증을 통해서 교만해져서는 안 되겠습니다. 우리의 간증을 통해서
하나님이 나타나게 해야 되겠어요. คำพยานนะคะจะอวดตัวหรือหยิ่งพยองไม่ได้ค่ะเราจะต้องให้คำพยานถึงพระเจ้าเท่านั้นค่ะ 그리고 이 두 번째는요. 이 하나님과 관계 없는 간증이에요. และคำพยานที่ไม่ดีนะคะคือคำพยานที่ไม่มีความเกี่ยวข้องกับพระเจ้าค่ะ 어떤 분은 이 간증 가운데 하나님 얘기는 안 나오고 내가 좋아하는 것들 혹은 내가 지금 힘든 상태에 있는 것들 이것만 계속 이야기하는 겁니다. 그래서 물론 그런 내용들을 나누는 것은 필요하지만 이 좋은 간증은 아니라는 것을 기억해야 되겠습니다. ก็จะมีบางคนนะคะออกมาให้คำพยานโดยที่ไม่มีความเกี่ยวข้องกับพระเจ้าออกมาเล่าถึงสิ่งที่ตัวเองไม่ชอบสิ่งที่ตัวเองพบเจอกับความยากลำบากมันก็จำเป็นที่จะต้องมาให้คำพยานค่ะแต่ว่ามันเป็นคำพยานที่ไม่ค่อยดีค่ะ 그러니까 이 간증을 하려면 먼저 하나님과 함께 동행했던 그런 경험, 그런 체험이 있어야 되는 거예요. คือการคำพยานนะคะจะต้องเป็นคำพยานที่เรามีประสบการณ์กับพระเจ้าค่ะ 또 간증을 하면서 내 삶 속에 나타난 하나님을 이야기해야 되는데 이제 그 간증이 없을 때는 다른 사람의 삶 속에 나타난 하나님을 대신 이렇게 전하기도 하죠. 그럴 수도 있습니다. 하지만 좋은 간증은 안 되는 거예요. คือบางครั้งนะคะถูกขอให้มาเป็นคำพยานแต่ว่าไม่มีประสบการณ์เกี่ยวกับพระเจ้าแล้วก็ไปให้คำพยานเกี่ยวกับเรื่องราวของผู้อื่นคือมันสามารถให้ได้ค่ะแต่ว่ามันไม่ใช่คำพยานที่ดีค่ะ 그러니까요. 바로 간증은 나의 이 신앙적인 체험, 하나님과 함께한 그 삶을 이 간증하는 것, 증언하는 것이라는 것을 기억했으면 좋겠습니다. เราต้องจำไว้ว่าคำพยานนะคะจะต้องเปิดเผยประสบการณ์ทางความเชื่อของตัวเองไม่ใช่ผู้อื่นค่ะ 또 간증은요. 이 다른 사람에게 들었던 내용뿐 아니라 그냥 신앙적인 지식들, 성경에 이런 내용이 있더라. 여기에서 마치는 것은 이 묵상은 될 수 있지만 아직 완성된 간증은 아닐 수 있어요. 내가 그 말씀대로 참으로 그 말씀을 보고 그렇게 살아가고 있는가? 그렇게 살아가면서 이 내 삶이 어떻게 변했는가? 여기까지가 돼야지 그냥 말씀에 이런 내용이 있습니다. 예서 끝난다면 그것은 이 간증이 좋은 간증이 되기는 어려운 거죠. และคำพยานนะคะไม่ใช่การอธิบายความรู้หรือทฤษฎีที่เราได้เรียนรู้มาจากพระคัมภีร์ค่ะมันสามารถเป็นการไข้ควรพระคัมภีร์ได้ค่ะแต่ว่ามันยังไม่ใช่คำพยานที่สมบูรณ์แบบค่ะเราจะต้องให้คำพยานผ่านสิ่งที่เราเรียนรู้มาด้วยว่าคำพยานพัฒนาที่เราได้เรียนรู้มาค่ะมันไปเปลี่ยนแปลงชีวิตของเราอย่างไรบ้าง 이 말씀은 곧 하나님이시니라. 이 요한복음 1장 1절에 태초에 말씀이 계시니라 말씀하시면서 이 말씀은 곧 하나님이시죠. 그러니까 하나님과 동행한다는 것은 말씀을 따라 살아간다는 뜻인 거예요. คือในยอห์นนะคะมีกล่าวไว้ว่าพระวาทะของพระเจ้าก็คือพระเจ้าใช่ไหมคะการที่เราเดินตามพระวจนะของพระองค์ก็คือเดินร่วมทางไปกับพระเจ้าเองค่ะ 그러니까 공부한 내용, 들은 내용을 발표하는 게 간증이 아니에요. 그것을 들었다면 이제 그 말씀대로 살아가는 그 삶이 그 삶을 살아가고 그리고 그 삶에 대해서 함께 파야 증거하는 겁니다. การพูดถึงสิ่งที่เราเรียนศึกษามาค่ะมันก็เป็นเพียงแค่การนำเสนอนะคะไม่ใช่คำพยานคือเราจะต้องให้พยานว่าเราเดินตามทางพระวจนะอย่างไร 모이기를 힘쓰라 배웠어요. 아, 오늘 말씀에 모이기를 힘쓰라고 배웠습니다. 이 이야기를 말로만 하는 게 아니라 정말 내 삶 속에 모이기를 힘써 보는 거예요. 정말 모이기를 힘썼더니 그 가운데 하나님이 내 삶에 어떻게 나타나셨는지를 그래야 증언할 수 있는 겁니다. คือวันนี้เราเรียนเรื่องเกี่ยวกับพระเจ้าตรัสสั่งว่าให้มาประชุมกันให้มาสามัคคีทำกันคือก็จะจบแค่นี้ไม่ได้ใช่ไหมคะเราก็ต้องเดินตามทางที่พระวจนะของพระเจ้าบอกว่าให้มารวมตัวกัน 하나님께 구하라. 구하면 주시리라. 아, 구하면 주신대요. 라고 말하는 게 간증이 아니고 참으로 내가 내 삶 속에 하나님께 구하고 기도하고 그 가운데 하나님이 어떻게 일하셨는지를 파야하는 것 그것이 간증인 겁니다. และพระวจนะมีกล่าวไว้ว่าจงแสวงหาพระเจ้าพระเจ้าจะทรงมอบสิ่งทั้งปวงให้คือเราจะมาให้คำพยานแค่นี้ไม่ได้เราต้องบอกว่า
เราก็แสวงหาพระเจ้าเราอธิษฐานต่อพระเจ้าเราเปลี่ยนชีวิตเราเปลี่ยนแปลงอะไรบ้าง 말씀을 전파하라. 전도하라는 거 알았습니다. 그리고 전도하지 않는다면 하나님을 경험한 기억이 없는 거죠. 그 말씀대로 살아야 하나님을 경험할 수 있는 거예요. 그럼 말씀을 전해봐야 그래야 간증을 증언을 할 수 있는 거예요. พระเจ้ามีกล่าวไว้ว่าจงประกาศข่าวประเสริฐเรารู้แล้วนะคะว่าเราต้องประกาศข่าวประเสริฐเราก็ต้องไปหาคนที่จะไปประกาศข่าวประเสริฐให้แก่เขาเราถึงจะมีประสบการณ์ว่าเราไปประกาศข่าวประเสริฐมาอย่างไร 우리가 이제 말씀을 듣거나 성경을 읽고 묵상하기도 하죠. 그리고 묵상을 하면서 깨달은 것들을 앞으로 이렇게 살아가겠습니다 하고 적용해 가겠다라고 묵상은 거기까지는 말하지만 적용을 어떻게 했는지 어떻게 살아왔는지 그 경험은 묵상 안에는 아직은 없어요. 그러면 간증은 그 말씀대로 살았던 그 내용, 그 경험을 가지고 이렇게 증거하는 겁니다. ดังนั้นการแบ่งปันสิ่งที่ได้คุ้นคิดหรือว่าใคร่ควรนะคะเป็นส่วนหนึ่งของคำพยานที่พระเจ้าทรงให้ความเข้าใจแต่หากยังไม่ได้ลงมือทำก็ยังไม่สามารถถือเป็นคำพยานที่แท้จริงได้ค่ะ 그러니까 간증을 하려면 경험이 있어야 돼요. ถ้าจะให้คำพยานได้จะต้องมีประสบการณ์ที่ไปพบเจอมาค่ะ 말씀, 기도, 교제, 전도에 경험이 있어야 간증을 할 수 있는 겁니다. เราจะต้องมีประสบการณ์เกี่ยวกับพระวจนะการอธิษฐานการประกาศการสามัคคีธรรมค่ะเราถึงจะสามารถมาเป็นพยานได้ค่ะ 또 좋지 않은 간증 세 번째는요. 바로 이 말과 행실이 다른 간증이에요. และคำพยานที่ไม่ดีประการที่3นะคะก็คือคำพยานที่พูดมากับการกระทำไม่สอดคล้องกันค่ะ 나는 말씀을 들으면서 또 성경을 보면서 복음을 전해야겠다 생각했습니다. 그리고 복음을 전할 것입니다 라고 말은 했는데 실제로는 경험하지 않는 겁니다. 나는 이것을 하겠다라고 마치 나의 신앙이 높은 것처럼 나를 간증한 거죠. 근데 사실은 그 말씀대로 안 살아가는 거예요. 이 말과 간증과 행실이 다른 거죠. 그래서요, 우리가 간증한 대로 살아가려고 하는 것, 그것이 좋은 간증이라는 것을 또한 기억했으면 좋겠습니다. คือเราเรียนรู้ผ่านการสามัคคีธรรมใช่ไหมคะว่าจะต้องประกาศข่าวประเสริฐแล้วก็พูดว่าฉันจะไปประกาศข่าวประเสริฐแต่หากไม่ไปประกาศข่าวประเสริฐตามที่พูดอะค่ะมันก็จะไม่สอดคล้องกับสิ่งที่เราได้ให้พยานไปใช่ไหมคะ 여러분 공부하는 것은 참 좋은 겁니다. ทุกคนคะและการศึกษาหรือว่าเรียนรู้นะคะมันเป็นเรื่องที่ดีค่ะ 왜 공부해요? ทำไมถึงต้องเรียนรู้คะ 그 배운 대로 살아가려고 공부하는 거잖아요. เราเรียนรู้เพื่อที่เราจะใช้ชีวิตตามที่เราเรียนรู้มาค่ะ 자녀들아 요한일서 3장 18절에는 자녀들아 우리가 말과 혀로만 사랑하지 말고 오직 행함과 진실함으로 하자 말씀하십니다. 1 ยอห์นบทที่3ข้อที่18มีกล่าวไว้ว่าลูกทั้งหลายอย่าให้เรารักกันด้วยคำพูดและด้วยปากเท่านั้นแต่จงรักกันด้วยการกระทำและด้วยความจริง 여러분 그렇다고 이 좋지 않은 간증이라고 말했다고 그런 간증조차도 하지 말아야 된다는 뜻은 아니에요. 하나님 안에서 살고자 합니다. 전 이렇게 해보고 싶습니다. 또 그런 내용을 통해서 경험까지도 이어질 수 있는 거잖아요. 그래서 더 좋은 간증을 위해서 이렇게 실천하는 것이지 그러면 안 해, 간증하지 않겠어 이렇게 하면 안 돼요. 더 좋은 간증을 사모해야 되는 겁니다. และคำที่เรามาบอกเล่าเกี่ยวกับคำพยานที่ไม่ดีค่ะเราจะไปตัดสินใจว่าต่อไปฉันก็จะไม่ให้คำพยานและแบบนี้ไม่ได้นะคะการที่เรามาบอกแบบนี้ค่ะก็เพื่อให้เราได้รู้ว่าคำพยานที่ดีมันคืออะไรเราจะได้ให้คำพยานอย่างถูกต้องได้ค่ะ 그래서요 이 간증은 하나님과 관련돼 있고 이 하나님을 경험하는 것과 관련돼 있습니다. คำพยานนะคะคือการเปิดเผยประสบการณ์ส่วนตัวที่เราได้มีส่วนร่วมกับพระเจ้าและพยานถึงพระเจ้าค่ะ 그리고 이 간증은 하나님의 은혜와 관련이 돼요. 하나님의 내 삶 속에서 하나님의 은혜로 인도해 주시잖아요. 그래서 간증은 하나님의 은혜와 관련이 되는 겁니다. และคำพยานนะคะก็จะเกี่ยวข้องอย่างชัดเจนกับพระคุณของพระเจ้าค่ะ 하나님은 우리 삶 속에서 이런 간증을 요구하세요. และพระเยซูนะคะทรงเรียกร้องให้เราเป็นพยานแบบนี้ค่ะ 우리도 이런 간증 요구할 때 있죠?
사랑하는 사이에도 이런 간증을 요구하잖아요. คือเราก็เคยโดนเรียกให้เป็นพยานใช่ไหมคะ 에이 알면서 뭘 말해. 사랑하니까 같이 살지가 아니고 사랑합니다. 당신을 사랑합니다. 라는 그 내가 사랑하는 사람들로부터 그 말을 우리는 듣고 싶습니다. คือคนที่เขารักเราอะค่ะเขาก็อยากฟังคำว่ารักจากปากเราใช่ไหมคะไม่ใช่ว่าใช้ชีวิตก็ใช้ชีวิตด้วยกันไป 사랑하니까 살지 뭘 그런 걸 말로 해. 이거 좋지 않은 거죠. 이 요구하는 겁니다. 우린 듣기를 원해요. 사랑합니다. 당신을 사랑합니다. 라고 우리는 고백하고 그 말을 또 듣기를 원합니다. ใช้ชีวิตด้วยกันไปเดี๋ยวก็รู้เองไงว่ารักหรือไม่รักก็คือไม่ได้ใช่ไหมคะเราก็ต้องพูดออกมาด้วยค่ะว่าเรารักเขา 예수님께서도요 간증을 요구합니다. พระเยซูเองก็เหมือนกันค่ะทรงเรียกร้องอย่าให้เราจะให้คำพยานถึงพระองค์ค่ะ 너희는 나를 누구라고 생각하느냐? เจ้าคิดอย่างไรกับเรา 너희는 나를 누구라고 생각하느냐? เจ้าคิดว่าเราเป็นใคร 예수님 물으시는 거예요. พระเยซูจะทรงถามแบบนี้ค่ะ 또 이 누가복음 8장입니다. ลูกาบทที่8ค่ะ 이 8장에 보면 예수께서 가라사대 내게 손을 댄 자가 누구냐 하시니 พระเยซูจึงตรัสถามว่าใครแต่ต้องเรา 이 혈루증을 앓던 여인의 이야기가 누가복음 8장에는 기록되어 있습니다. มีเรื่องราวของหญิงที่เป็นโรคเลือดออกถูกบันทึกไว้ในพระคัมภีร์ค่ะ 그녀는 수많은 사람 가운데 계신 예수님을 만지기만 하면 그 옷자락을 예수님을 만나기만 하면 옷자락을 만지기만 하면 내 병이 나을 거야. 그런 기대를 가지고 그 오랜 시간 동안 12년 동안이나 고통받던 병에서 고침을 받고 싶어서요. 예수님 앞에 나아가고 그리고 예수님의 옷을 만지고 그 병이 낫게 됐습니다. คือผู้หญิงคนนี้ค่ะรอคอยว่าแค่เพียงได้แตะชายเสื้อของพระเยซูฉันก็จะหายจากโรคแล้วเธอจึงได้แตะชายเสื้อของพระเยซูซึ่งมีผู้คนล้อมรอบพระองค์อยู่มากมายค่ะและเธอก็ได้รับการรักษาจากโรคที่ทรมานเธอมาถึง12ปีค่ะ 이 자리에요. 많은 사람들이 있습니다. 사람들이 많으니까 서로 부딪히기도 하고 그랬을 거예요. 이 혈루증을 앓는 여인은 자신이 예수님의 옷자락을 만진 것을 예수님이 모를 거라고 생각했지만 예수님은 알고 계셨을까요? 모르고 계셨을까요? ถึงแม้ว่าพระเยซูจะถูกล้อมไปด้วยผู้คนมากมายนะคะทุกคนคิดว่าพระเยซูจะทรงทราบไหมคะว่ามีใครมาจับชายเสื้อของพระองค์ 알고 계셨어요. ทรงทราบค่ะ 예수님은 그냥 모른 채하고 지나갈 수도 있었지만 그녀에게 있었던 일을 간증하라라고 말하는 거예요. พระเยซูนะคะทรงทราบทุกอย่างและสามารถทำเป็นไม่รู้ก็ได้แต่พระเยซูทรงเรียกร้องให้เธอผู้หญิงคนนั้นนะคะเป็นพยานต่อหน้าผู้คนมากมายค่ะ 여기 보세요. ลองดูตรงนี้นะคะ 예수께서 가라사대 내게 손을 댄 자가 누구냐 모르셔서 물었겠습니까? พระเยซูจึงตรัสถามว่าใครแตะต้องเราพระองค์ทรงถามเพราะว่าพระองค์ไม่รู้เหรอคะ 내게 손을 댄 자가 누구냐 예수님께서는 간증을 요구하시는 거예요. ใครแตะต้องเราไม่ได้เป็นเพราะว่าพระองค์ไม่รู้ค่ะแต่พระองค์กำลังเรียกร้องให้เธอคนนั้นเป็นพยานถึงพระองค์ค่ะ 47절입니다. ข้อที่47ค่ะ 여자가 스스로 숨기지 못할 줄을 알고 떨며 나와 엎드려 그 손댄 연고와 곧 나은 것을 모든 사람 앞에서 고하니 เมื่อผู้หญิงคนนั้นเห็นว่าไม่สามารถจะซ่อนตัวต่อไปได้แล้วนางก็ตัวสั่นเข้ามาหมอบกราบพระองค์ทูลพระองค์ต่อหน้าทุกคนว่านางแต่ต้องพระองค์เพราะสาเหตุอะไรและหายโรคได้ 이 여자가요 예수님을 만났던 그 경험 예수님을 통해서 자신의 병이 다 나았던 그 경험을 모든 사람 앞에서 증언합니다. ผู้หญิงคนนี้นะคะได้รับประสบการณ์ว่าเธอได้แตะต้องพระเยซูพระองค์ทรงทำให้เธอหายโรคเธอเป็นคำพยานถึงเรื่องราวที่เธอประสบมาด้วยตัวเองค่ะ 또 성경을 하나 더 찾아보겠습니다. เราจะเปิดหาข้อพระวจนะด้วยกันอีกข้อนึงค่ะ 자, 마가복음 5장 18절입니다. มาระโกบทที่5ข้อที่18ค่ะ 이
이 마가복음 5장에는요, 이 한 귀신 들린 사람의 이야기가 나옵니다. คือในมาระโกบทที่ 5 ข้อที่ 18 นะคะจะเล่าเรื่องราวเกี่ยวกับคนที่เคยถูกผีสิงในเมืองเกราซาค่ะ 그 사람은요, 이 더러운 귀신에게 사로잡혀서 고통 가운데 살아가고 있었습니다. เป็นเรื่องราวของชายคนหนึ่งที่ถูกผีโสโครกสิงอยู่ค่ะชายคนนั้นถูกมารครอบงำและใช้ชีวิตอยู่ในความทุกข์ทรมานค่ะ 어느 날 그 사람은 예수님을 만나게 되었고, 그리고 예수님께서 그에게 있던 그 귀신을 내어 쫓아 주십니다. แต่วันหนึ่งพระเยซูนะคะทรงพบเขาและขับไล่ผีโสโครกออกจากตัวเขาค่ะ 그리고 그 사람은 이제 예수님만 따라다니기를 원했어요. 병이 나았으니까 예수님만 따라다니기를 원했습니다. และชายคนนี้นะคะซึ่งในที่สุดก็มีชีวิตที่สมบูรณ์แล้วเขาก็อยากที่จะติดตามพระเยซูไปค่ะ 그런데 예수님께서 말합니다. แต่พระเยซูตรัสเขาว่า 너의 가족에게 이 일을 고하라. จงไปหาพวกพ้องของท่านที่บ้านและบอกพวกเขาถึงสิ่งที่เราทำ 자, 19절입니다. ข้อที่ 19 ค่ะ 허락하지 아니하시고 저에게 이르시되 집으로 돌아가 주께서 내게 어떻게 큰 일을 행하사 너를 불쌍히 여기신 것을 내 친속에게 고하라 하신대. พระเจ้าตรัสพระเยซูตรัสว่าแต่พระองค์ไม่ทรงอนุญาตพระองค์ตรัสกับเขาว่าจงไปหาพวกพ้องของท่านที่บ้านแล้วบอกพวกเขาถึงสิ่งที่องค์พระผู้เป็นเจ้าทรงทำแก่ท่านว่ามากเพียงใดและเล่าถึงพระเมตตาที่พระองค์ทรงสำแดงแก่ท่าน 여러분, 이런 간증이 필요한 거예요. คือคำพยานเหล่านี้ค่ะเป็นสิ่งที่จำเป็นค่ะ 하나님께서도 우리가 빨리 구원받고 천국 오기를 원하셨으면 이 구원받는 사람은 구원받자마자 뿅뿅뿅 사라져가지고 천국 가는 게 더 좋잖아요. คือเราเองก็อยากจะไปอยู่กับพระเจ้าที่สวรรค์มากกว่าการอยู่ในโลกนี้หลังจากที่ได้รับการช่วยให้รอดแล้วใช่ไหมคะ 그런데 아직까지 하나님께서는 왜 우리가 이 땅에 구원받은 우리가 더 살아가게 할까요? แต่เราผู้ได้รับความรอดแล้วทำไมพระองค์ถึงยังทรงปล่อยให้เราใช้ชีวิตอยู่บนโลกใบนี้คะ 이 땅에 아직 구원받아야 될 내 가족이 살고 있기 때문이에요. เพราะว่าบนโลกใบนี้ยังมีครอบครัวของเราที่ยังไม่ได้รับความรอดอาศัยอยู่ค่ะ 나에게 나를 구원하여 주신 그 예수님을 내가 증거하고 내가 알려줘야 그 사람들도 구원받을 거 아니에요. 그 병에서 고쳐질 거 아닙니까? คือเรานะคะจะต้องเป็นพยานถึงสิ่งที่พระเยซูทรงกระทำให้เราไปประกาศสิ่งเหล่านี้ให้กับครอบครัวรู้ค่ะ 그 기회를 주시는 거예요. พระองค์ทรงกำลังให้โอกาสเราอยู่ค่ะ 내 친속에게 고하라. 예수님 말씀하십니다. 너의 가족들에게 가서 고해라. พระเยซูตรัสว่าจงไปหาพวกพ้องของท่านที่บ้านแล้วบอกเล่าแก่พวกเขา 우리는 어떻습니까? แล้วพวกเราเป็นอย่างไรกันคะ 증거하고 계십니까? เป็นพยานให้แก่ครอบครัวอยู่หรือเปล่าคะ 해야 되는 겁니다. ต้องทำค่ะ 자, 그리고 이제 20절 그랬더니요. 자, 20절입니다. ข้อที่ 20 ค่ะ 그가 가서 예수께서 자기에게 어떻게 큰일 행하신 것을 데가볼리에 전파하니 모든 사람이 기이 여기더라. คนนั้นจึงทูลลาแล้วเริ่มประกาศในแคว้นทดบุรีถึงเหตุการณ์ที่พระเยซูทรงทำเพื่อเขาและคนทั้งหลายก็ประหลาดใจ 바로 이 자신의 삶 속에 고통이었던 그 귀신을 쫓아내어 주신 큰 일, 자기를 구원하여 주신 그 큰 일을 이 고한 거예요. 자기 가족들에게 가서 고한 겁니다. ชายคนนั้นนะคะก็ได้บอกเล่าต่อครอบครัวและคนรอบข้างว่าพระเยซูที่เขาได้พบพระเยซูทรงมีความเมตตาต่อเขาและการที่พระองค์ทรงขับไล่ผีโสโครกที่เคยเป็นความทุกข์ใหญ่หลวงในชีวิตของเขาออกไปค่ะ 뭐 한 거예요? ตอนนี้เขากำลังทำอะไรอยู่คะ 파야. 간증한 것입니다. เขาให้คำพยานค่ะ 간증이라는 것을 통해서 바로 예수 그리스도를 증거한 거예요. การพยานนะคะก็คือการเป็นพยานถึงพระเยซูค่ะ 이런 것처럼요. 이 간증은 바로 하나님을 증거하고 예수 그리스도를 증거하는 것입니다. คำพยานนะคะคือการพยานถึงพระเจ้าพระเยซูคริสต์ค่ะ 그래서요. 이 간증은요.
뭐 이렇게 구분해 보자면 크게 두 가지로 구분해 볼 수가 있습니다. และประเภทของคำพยานนะคะแบ่งออกได้เป็น2ประเภทใหญ่ๆค่ะ 바로 구원 간증과 생활 간증으로 구분해 볼 수가 있어요. แบ่งออกได้เป็นคำพยานความรอดและคำพยานชีวิตค่ะ 바로 구원 간증은 내가 어떻게 하나님을 만나고 내가 어떻게 예수님을 만나서 그리스도인이 되었는가, 어떻게 구원받았는가 하는 것을 증언할 수 있어야 되는 거죠. คำพยานความรอดนะคะคือพยานถึงว่าเรามารู้จักพระเยซูได้อย่างไรได้รับความรอดได้อย่างไรค่ะ 여러분, 우리 엄마 아빠는 어떻게 만났는지 얘기해 주실 수 있어요, 없어요? ทุกคนสามารถพูดได้ไหมคะว่าทุกคนเจอกับพ่อแม่ของตัวเองได้อย่างไร 엄마하고 아빠하고 어떻게 만나서 결혼했는지 우리한테 이야기해 주셔요, 안 해 주셔요? พ่อแม่ได้เล่าให้ทุกคนฟังไหมคะว่าพ่อแม่เจอกันอย่างไรแต่งงานกันได้อย่างไร 말해 줄 수 있어요, 없어요? แต่เขาสามารถที่จะพูดเล่าให้ลูกๆฟังได้ไหมคะ 어떻게 말해요? พูดอย่างไรคะ 있었던 사실이니까. เพราะว่ามันเป็นเรื่องที่เคยเกิดขึ้นจริงๆใช่ไหมคะ 진짜 있었던 일이니까. มันเป็นเรื่องที่เคยเกิดขึ้นจริงๆค่ะ 야, 니네 엄마 보자마자 내가 완전히 너무 예뻐가지고 그냥 있었던 일이니까 그렇게 말할 수 있잖아요. ก็คือคนเป็นพ่อก็พูดว่าเจอแม่สวยมากก็เลยแต่งงานกัน ก็มันเป็นเรื่องที่เกิดขึ้นจริงๆก็เลยสามารถพูดได้ใช่ไหมคะ 그런데 하나님을 만났던 경험이 없는 사람은요, 이 구원 간증을 할 수가 없는 거예요. 경험이 없으니까요. คือ 하나님을 구원받지 못한 사람들, 아직 하나님을 예수님을 만나지 못한 사람들은 이 간증을 할 수가 없는 거예요. คนที่ยังไม่พบเจอกับพระเจ้าหรือยังไม่มีประสบการณ์เกี่ยวกับพระเจ้านะคะก็ไม่สามารถที่จะให้คำพยานได้เพราะเขายังไม่ได้รับความรอดค่ะ 경험이 있어야지 말하죠. จะต้องมีประสบการณ์ถึงจะพูดได้ค่ะ 그리고 두 번째 생활 간증은요, และคำพยานประเภทที่2นะคะ 바로 생활 구원, 점점 예수님을 닮아가는 그 생활 구원, 예수님을 닮아가는 삶을 간증하는 것이죠. คำพยานชีวิตก็คือคำพยานที่พระเยซูนะคะทรงทำให้ชีวิตของเราเปลี่ยนไปอย่างไรหรือเรามีใช้ชีวิตที่เปลี่ยนไปโดยมีความเหมือนกับพระเยซูมากยิ่งขึ้นอย่างไร 여러분 사랑하는 사람은 서로 닮아가지요. 비슷해져 갑니다. คนที่รักซึ่งกันและกันนะคะก็จะมีความคล้ายๆกันค่ะ 구원받고 참으로 구원받고 하나님을 사랑하는 자들, 예수님을 사랑하는 사람들은요, 예수님을 닮아가게 돼 있어요. คือคนที่ได้รับความรอดจริงๆแล้วก็รักพระเยซูจริงๆนะคะก็จะมีความที่อยากที่จะเหมือนกับพระเยซูมากยิ่งขึ้นและเขาก็จะเหมือนกับพระเยซูมากยิ่งขึ้นค่ะ 제가요, 우리 큰아들이 처음에 어린이집에 갔을 때 어린이집에 가고 제가 1년 만에 처음으로 그 어린이집에 아이를 데리러 갔어요. 큰아들 재원이를 데리러 갔습니다. คือตอนที่ลูกชายคนโตของอาจารย์ยังเด็กนะคะเขาก็ได้ไปเข้าร่วมสัมมนาเด็ก 아누반 ตอนอนุบาลไปรับลูกที่โรงเรียนอนุบาล 처음 갔는데요. 아이들이 저를 딱 보더니 재원아, 니네 아빠 왔다 하는 거예요. คือตอนที่อาจารย์ไปรับพี่น้องแจวอนใช่ไหมคะเพื่อนน้องแจวอนก็ตะโกนว่าแจวอนเพื่อนนายพ่อนายมาแล้ว 그 친구들 저 처음 만났는데 어떻게 알았을까요? คือเพื่อนของพี่น้องแจวอนนะคะเจออาจารย์ครั้งแรกแต่รู้ได้ไงคะว่าเป็นพ่อของพี่น้องแจวอน 닮았잖아요. พ่อเหมือนกันค่ะ 하나님의 자녀는요, 하나님을 닮게 돼 있는 겁니다. คนที่เป็นลูกของพระเจ้านะคะก็จะเหมือนกับพระเจ้าค่ะ 바로 내가 어떻게 하나님을 닮아가는가, 내가 내 삶이 어떻게 점점 더 하나님을 닮아가는가, 그 간증을 하는 것이 바로 생활 간증입니다. คำพยานที่เราบอกเล่าว่าเราใช้ชีวิตอย่างไรในท่ามกลางพระเจ้าแล้วเหมือนกับพระเจ้ามากยิ่งขึ้นอย่างไรนั่นคือคำพยานถึงชีวิตค่ะ 여러분 이 구원 간증이 중요합니다. 우린 이 구원 간증을 통해서 그 사람이 우리는 구원 받았는지 안 받았는지 알게 되는 거예요. 사실은 안다는 것보다는 인정해 주게 되는 겁니다.
และคำพยานความรอดนะคะเป็นคำพยานที่สำคัญมากค่ะเพราะว่าเป็นหลักฐานพิสูจน์ว่าเราได้รับความรอดจริงๆไหมหรือเราได้รับความรอดอย่างไรค่ะ 우리는 그 사람이 구원받았는지 안 받았는지 100% 모릅니다. 100% 아시는 분은 하나님밖에 없죠. คือแต่เราไม่สามารถที่จะรับรู้ได้ว่าคนคนนั้นได้รับความรอด 100% หรือเปล่าคนที่รู้ได้ 100% นะคะมีเพียงแค่พระเจ้าเท่านั้นค่ะ 그런데 이 구원 간증을 통해서 아 이분은 하나님의 자녀구나라고 우리가 인정 아 그렇구나 이렇게 인정해 줄 수 있는 거예요. 100%알 수는 없습니다. 사람은 ผ่านพยานความรอดของคนผู้นั้นนะคะเราเพียงแค่ยอมรับว่าเขาเป็นคนที่ได้รับความรอดแล้วแต่เราก็ไม่สามารถรู้ได้หรอกค่ะว่าเขาได้รับความรอด 100% หรือเปล่า 로마서 10장 10절입니다. โรมบทที่10ข้อที่10ค่ะ 같이 읽습니다. อ่านด้วยกันนะคะเพราะว่าการเชื่อด้วยใจก็นำไปสู่ความชอบธรรมและการยอมรับด้วยปากก็นำไปสู่ความรอด 그래서 우리 형제자매님들 처음 만나면 서로 뭐라고 얘기해요? เวลาเราเจอกับพี่น้องในคริสตจักรอะค่ะเราจะพูดคุยเรื่องอะไรกันค่ะ 구원 간증해 주세요. ขอให้คำพยานความรอดให้ฟังหน่อย 이것은 서로 나는 하나님의 자녀입니다. 나는 하나님의 사람이 되었습니다. 하는 것을 파야함으로 우리가 형제라는 것을 확인하는 거예요. เพื่อให้เราแบบว่ายืนยันแล้วก็มั่นใจว่าคนคนนี้เป็นพี่น้องของเราเป็นลูกของพระเจ้าเหมือนกัน 여러분 결혼한 거 혹시 결혼하신 분들 다른 분들한테 속이나요? 그런 분들 있죠? 결혼했는데 결혼 안 한 사람처럼 처녀처럼 이 행동하면 올바른 모습입니까? 결혼했는데 결혼하지 않은 사람처럼 다른 남자도 만나고 결혼하지 않은 사람처럼 숨기고 살아가는 것 올바른 모습인가요? คนที่แต่งงานแล้วแต่ทำตัวเหมือนตัวเองยังไม่ได้แต่งงานไปพบผู้ชายคนนู้นคนนี้เป็นลักษณะที่ถูกต้องไหมคะ 결혼했다면 어떻게 해야 돼요? ถ้าแต่งงานแล้วจะต้องเป็นอย่างไรคะ 알려야 돼요. จะต้องแจ้งให้รู้ค่ะให้ทราบค่ะ 나 결혼한 여자예요. ฉันเป็นผู้หญิงที่แต่งงานแล้ว 나한테 관심 갖지 마세요. อย่ามาสนใจฉัน 마찬가지로 간증한다는 것은 하나님이 참으로 나의 하나님이 되었다. 부끄러운 게 아니잖아요. 하나님이 참으로 나의 하나님이 되었다. 자랑스러운 거잖아요. 자랑스럽게 파ян할 수 있어야 되는 겁니다. และการให้คำพยานว่าเราเป็นลูกของพระเจ้าค่ะมันไม่ใช่เรื่องที่น่าอายอะไรเลยใช่ไหมคะมันเป็นสิ่งที่เราจะต้องภูมิใจและอวดด้วยซ้ำไปค่ะว่าเราเป็นลูกของพระเจ้าแล้ว 그래서요 이 구원 간증하는 것은 굉장히 중요한 것이고 그리고 정말 우리가 자랑스럽게 우리에게 주신 그 구원의 은혜를 파ян할 수 있어야 되는 거예요. ถ้าเรามีความมั่นใจในความรอดที่เราได้รับอะค่ะเราก็สามารถที่จะให้คำพยานอย่างมั่นใจได้ค่ะ 자 그리고요 그래서요 사실은 이 간증을 제대로 하지 않으면은 어떤 분들은 형제 자매라고 불러주지 않는 경우도 있어요. แต่ว่าถ้าเราให้คำพยานที่ไม่ถูกต้องนะคะพี่น้องในคริสตจักรก็อาจจะไม่รับเราเป็นพี่น้องก็ได้ค่ะ 왜냐하면 하나님의 자녀가 된 것을 모르기 때문에 그 간증을 듣기까지 어떤 분들은 보수적인 분들은 불러주지 않는 분들도 있습니다. เพราะว่าเขายังไม่สามารถให้คำพยานความรอดที่ชัดเจนได้ก็อาจจะไม่สามารถเรียกเขาว่าเป็นพี่น้องได้ค่ะ 그리고요 이 엄마 아빠한테 엄마 아빠 어떻게 만났어요? 라고 물어보면 그러니까 말이야 있는 사실이기 때문에요 그 말이 자연스럽게 나옵니다. 그것처럼 구원받은 사람들은요 그 말이 자연스럽게 나오게 돼 있어요. เวลาเราถามแม่ว่าแต่งงานได้ไงเจอกับพ่อได้ไงแม่ก็จะเล่าออกมาได้อย่างเป็นธรรมชาติใช่ไหมคะเพราะว่ามันเป็นเรื่องที่เคยเกิดขึ้นจริงๆเช่นเดียวกันค่ะเมื่อเราได้รับความรอดแล้วเราก็สามารถให้คำพยานความรอดได้อย่างเป็นธรรมชาติเพราะว่าเราก็ประสบการณ์กับการได้รับความรอดมาจริงๆ 예수님의 피로 구원받았다는 것을요 하나님의 사랑을 그 은혜를 받았다는 것을요
자랑스럽게 말할 수 있어야 되겠습니다. การที่เราได้รับความรอดโดยพระโลหิตอันล้ำค่าของพระเยซูได้รับพระคุณได้รับความรักจากพระเยซูจากพระเจ้านะคะเราก็สามารถที่จะให้คำพยานได้อย่างมั่นใจได้ค่ะ 우리 남편이 나에게 생일 선물을 사줬어요. 바로 이런 게 생활구원이라고 할 수 있겠죠. 나를 위해서 밥을 해줬어요. 내 삶 속에서 이 남편이 무엇을 했는가 남편이 있다면 말할 수 있을 겁니다. คือเมื่อเรามีสามีนะคะเราก็สามารถที่จะพูดเล่าถึงเรื่องราวของสามีได้ว่าสามีทำอาหารให้ทำความสะอาดให้เป็นเรื่องราวในชีวิตประจำวันค่ะ 그런데 이런 말 하기 전에 뭐가 먼저 있어야 돼요? 우리 어떻게 해서 만났잖아. 이게 우리 삶의 그리스도인으로서의 첫 간증인 거예요. 구원 간증은 하나님이 내 삶 속에 어떻게 동행했는가가 나오기 전에 먼저 내가 하나님을 어떻게 만났는가 이 우리 삶의 첫 간증이 되는 겁니다. แต่ก่อนที่เราจะให้คำพยานแบบนี้ได้ค่ะเราจะต้องมีประสบการณ์ก่อนว่าเราได้พบกับพระเจ้าอย่างไรเราถึงจะไปให้คำพยานว่าพระเจ้าทรงมีส่วนร่วมในชีวิตเราอย่างไรได้ค่ะ 그리고 우리는 생활 간증을 통해서요. 어떤 모습이 올바른지를 서로 알아가게 돼요. ผ่านคำพยานชีวิตนะคะเราจะได้รู้ว่าชีวิตของเราแต่ละคนนะคะดำเนินชีวิตไปอย่างถูกต้องหรือเปล่า 나는 우리 남편이 우리 가정을 위해서 하루 종일 일해주는 거 너무 고맙잖아. 그래서 아침에 일찍 일어나가지고 남편 꼭 우유라도 먹고 가게 뭐라도 마시고 가게 나는 준비해줘요. 이 얘기를 들으면서 나도 그래야겠다. 바로 우리 생활 간증을 통해서 하나님 안에서 이렇게 살아가는 게 옳구나 하는 것들을 배워가게 되는 겁니다. คือเวลาเราได้ยินคนอื่นให้คำพยานว่าพระเจ้าทรงทำอย่างไรในชีวิตของเขาหรือเราทำอย่างไรต่อพระเจ้าเราก็สามารถที่จะทำตามคนอื่นได้ถ้ามันเป็นเรื่องที่ดีค่ะ 바로 이 결혼한 아내들끼리 어떻게 남편을 사랑하고 있는지를 서로 이야기를 나누면 더 좋은 아내의 모습을 알아가는 것처럼 우리가 서로의 간증을 통해서요. 다른 분들은 아침에 다 맛있는 것을 준비하는데 나만 자고 있었구나. 이걸 깨닫게 되는 거죠. คือเมื่อเราได้ฟังคำบอกเล่าของคนที่เป็นภรรยาที่ดีนะคะเราก็สามารถที่จะเป็นภรรยาที่ดีตามเขาได้เช่นเดียวกันผ่านคำพยานของพี่น้องที่เขามีชีวิตที่ดีค่ะเราก็สามารถที่จะดำเนินชีวิตที่ดีตามได้ค่ะ 그러면서요. 더 예쁜 신부의 모습으로 변해가는 것처럼 이런 간증과 교제를 통해서 더 아름다운 그리스도인의 모습으로 성장해가게 되는 겁니다. เหมือนกับที่เราสามารถเป็นภรรยาที่ดีได้จากคำพยานของจากคำบอกเล่าของคนอื่นเราก็สามารถเป็นลูกของพระเจ้าที่ดีได้ผ่านคำพยานของพี่น้องท่านอื่นค่ะ 여러분 이런 간증을 하게 되면은요. 이런 간증을 하게 되면 이 내 삶의 모습이 바뀌게 됩니다. 여러분 간증하는 것을 두려워하지 마세요. 간증을 통해서 내 삶의 모습도 바뀌게 되고 교제를 통해서 내 삶의 모습이 바뀌어가게 되는 겁니다. และถ้าหากยังไม่ได้มีการเปลี่ยนแปลงในชีวิตของตัวเองนะคะก็ไม่ต้องกลัวค่ะหวังว่าพระเจ้าเหล่านี้นะคะจะเป็นโอกาสในการเปลี่ยนแปลงสำหรับทุกคนค่ะ 간증들 하고 계시나요? ทุกคนเคยให้คำพยานกันไหมคะ 이 파연하지 않는다는 것은 내 삶이 변하기를 원하지 않는다라고 생각해 볼 수도 있어요. ถ้าไม่อยากให้คำพยานนะคะเราคนอื่นอาจจะคิดได้ว่าเราไม่อยากมีความเปลี่ยนแปลง 간증하지 않는다는 것은 하나님과 동행하고 있는 삶이 없다. 하나님을 경험한 게 없잖아요. 하나님과 함께하는 것이 없다 하는 것을 나타내길 수도 있는 겁니다. และการที่ไม่อยากให้คำพยานนะคะก็หมายความว่าเรากำลังไม่มีประสบการณ์อะไรเกี่ยวกับพระเจ้าเลย 하나님을 위해서 살아가고 하나님을 사랑했던 그런 경험이 없다. 간증을 하지 않는 것은 바로 그런 의미일 수 있는 거예요. การไม่ให้คำพยานนะคะอาจจะมีความหมายได้ว่าเรายังไม่ได้รับความรักอะไรมาเราไม่อยากรับความรักจากพระเจ้าค่ะ 그래서요, 이 간증을 통해서 이 나에게도 유익이 되고 또 간증을 통해서 듣는 분들이 자기의 삶을 돌아볼 수 있는 이 간증 듣는 분들에게도 유익이 되는 겁니다. และการให้คำพยานนะคะมันก็จะมีประโยชน์ทั้งต่อตัวเราและต่อผู้อื่นค่ะ 우리에게도 유익이 되고 듣는 분들에게도 유익이 되고
또 누가 듣고 계세요? มีประโยชน์ต่อตัวเราและมีประโยชน์ต่อผู้ฟังแล้วก็มีประโยชน์ต่อใครอีกค่ะ พระเจ้า พระเจ้าค่ะ 하나님이 나의 고백을 들으면서 기뻐하시는 거예요. ในตอนที่เราสารภาพความเชื่อต่อพระองค์นะคะพระองค์ก็จะทรงชื่นชมยินดีค่ะ 하나님 사랑합니다. รักพระเจ้า 하나님을 사랑해서 저는 이렇게 살았습니다. เพราะว่าฉันรักพระเจ้าฉันเลยใช้ชีวิตแบบนี้ 하나님이 그 말씀을 들으면서 얼마나 기쁘겠어요. ถ้าหากพระเจ้าได้ทรงฟังคำพยานของเราเหล่านี้พระองค์จะทรงชื่นชมยินดีมากแค่ไหนคะ 그래서요 간증을 해야 되는 거예요. ดังนั้นเราจึงต้องให้คำพยานค่ะ 그래서 간증이 이 아주 유익한 겁니다. คำพยานนะคะมีประโยชน์อย่างมากค่ะ 또 누가 들어요? แล้วใครจะมาฟังคำพยานของเราอีกค่ะ 아직 구원받지 않은 사람들. คนที่ยังไม่ได้รับความรอดค่ะ 그 간증을 듣고 아 나도 하나님을 믿어야겠다라고 생각하는 겁니다. คนที่ยังไม่เชื่อนะคะเมื่อได้ฟังคำพยานของเราเขาอาจจะมีความคิดขึ้นมาว่า ฉันต้องเป็นคนที่มาเชื่อพระเจ้าแล้ว 그러니까 간증은요 교회 안에서만 하는 것이 아닙니다. 교회 밖에서도 하나님에 대해서 간증하는 거예요. คือคำพยานนะคะไม่ได้พูดแค่ในคริสตจักรได้เท่านั้นแต่สามารถพูดให้คำพยานที่ภายนอกได้เหมือนกันค่ะ 여러분 처음에 사랑하는 사람, 사랑하는 분, 나의 사랑하는 남편, 나의 아내를 처음 만났을 때 어땠습니까? 만나는 친구마다, 만나는 가족마다 그이는 진짜 멋있어요. 라고 어디에서나 얘기하고 다니지 않으셨어요? ในตอนที่เราเจอกับคนที่เรารักครั้งแรกค่ะไม่ว่าจะเป็นสามีหรือภรรยาก็ตามเราจะไปบอกเล่าให้กับครอบครัวหรือใครก็ตามฟังไหมคะว่าสามีหรือภรรยาเราเป็นคนที่ดีมาก 가족들한테도 얘기하고 크루크루와 안에서도 얘기하고 크루크루와 밖에서도 이야기하죠. 우리의 간증은 교회 안에만 있는 게 아니라 교회 밖에서도 있는 겁니다. เราก็จะบอกเล่าให้ครอบครัวฟังบ้างหรือบอกเล่าให้คนนอกฟังบ้าง เช่นเดียวกันค่ะคำพยานก็ให้คำพยานในคริสตจักรได้แล้วก็ข้างนอกก็ได้ค่ะ 그리고 간증 중에 아까 덕이 안 되는 간증 저의 게으름을 고치고 싶어요. 나의 죄를 드러내는 것, 고하는 것이 필요한데 그 죄를 적나라하게 막 내가 때렸는데 그 사람이 상태가 어떻게 됐어요. 막 이렇게 무섭게 그렇게 덕이 안 되게 적나라하게 표현할 필요는 없습니다. แต่ว่าการให้คำพยานนะคะไม่จำเป็นต้องลงรายละเอียดหรือขนาดนั้นว่าฉันไป 제가 예전에요 어떤 분이 이 구원받기 전에 이 조직 생활을 했던 거예요. 조직 생활. 깡패라고 하죠. 그냥 제가 예전에 그런 일을 했습니다 하면 되는데 뭐라고 하냐면 내가 다른 사람 돈도 뺏었고요. 내가 뭐 나쁜 짓 이런 것도 했고요. 한 대 때렸더니 막 어디가 부러졌고요. 이런 얘기하면 듣는 분들이 다 너무 무서워요. 예전에 제가 그런 좋지 않은 조직에서 생활했었습니다. 나쁜 짓을 했었습니다. 이렇게만 표현해도 되는 거예요. ตัวอย่างเช่นพี่น้องคนหนึ่งนะคะที่เล่าถึงชีวิตก่อนที่เขาจะได้รับความรอดว่าฉันเคยเป็นอันธพาลมาก่อนพยายามจะขโมยเงินคนอื่นโดยการที่ตีคนไม่รู้หนุ่ยเหน่จนทำให้ใบหน้าเสียโฉมฟันหักหมดจนเขาเดินไม่ได้ถ้าฟังคำพยานแบบนี้ค่ะพี่น้องคนอื่นก็จะรู้สึกกลัวในตอนให้คำพยานนะคะเราเพียงแค่พูดว่าเมื่อก่อนเคยเป็นอันธพาลมาก่อนเป็นคนไม่ดีมาก่อนเท่านี้ก็พอค่ะ 이 간증 끝나면 뭐만 기억 남아요? พอเมื่อฟังคำพยานจบอะค่ะเราจะจำอะไรได้ค่ะ 하나님의 은혜가 기억에 남는 게 아니라 무서운 형제님 이것만 남는 겁니다. เราก็จะไม่ได้จำพระคุณของพระเจ้าค่ะแต่จะไปจำว่าพี่น้องคนนี้น่ากลัว 이 간증을 어떻게 하면 좋은지요? 그냥 그 순서만 짧게 말씀드려 보겠습니다. เดี๋ยวจะบอกลำดับของการเป็นคำพยานให้ฟังสั้นๆค่ะ 처음에는 내가 누군지 간단하게 소개하면 좋습니다. ก่อนอื่นนะคะจะต้องแนะนำตัวเองก่อนค่ะว่าตัวเองเป็นใครได้รับความรอดเมื่อไหร่ค่ะ 나는 언제 구원받은 누구입니다. แนะนำว่าตัวเองเป็นใครและได้รับความรอดเมื่อไหร่ค่ะ 이 뜻이 뭐예요? 짧게 했지만 나는 구원받은 하나님의 자녀입니다를 짧게 나는 구원 간증을 아주 짧게 한 거예요. 나는 언제 구원받은 누구입니다. 언제 구원받았는지 기억이 안 나면 저는
하나님의 자녀인 누구입니다. 어디에서 봉사하고 있는 누구입니다. 이렇게 소개할 수도 있겠죠. เป็นการแนะนำตัวสั้นๆนะคะว่าเราได้รับความรอดแล้วเพราะว่าเรานำตัวว่าเราเป็นใครได้รับความรอดเมื่อไหร่แต่ว่าถ้าเราจำวันที่ไม่ได้นะคะเราก็บอกว่าเรารับใช้อยู่ที่คริสตจักรแห่งไหนเป็นลูกของพระเจ้าและเชื่ออะไร 그래서요 바로 이렇게 소개하는 것은 내가 하나님께 속해 있다. 내가 예수님께 속해 있다. 내가 교회 가운데 속해 있다는 것을 짧게 나에 대해서 이 한 문장으로 소개하는 겁니다. การแนะนำตัวเองว่าตัวเองเป็นใครได้รับความรอดเมื่อไหร่เป็นการแนะนำตัวสั้นๆว่าเราอยู่เป็นลูกของพระเจ้าเป็นลูกของพระเยซูคริสต์ค่ะ 그리고 나서 하나님이 주인공이 되시는 내 삶 속에서 어떻게 나타나셨는지 그 내용을 쭉 설명을 하는 거죠. และหลังจากนั้นเราก็จะมาอธิบายเนื้อหาที่เราได้พบประสบการณ์กับพระเจ้าค่ะ 내가요 너무너무 힘들고 어려운 일에 있을 때 나에게 다가와 주신 형제님이 계셨는데 그분을 통해서 하나님을 만났습니다. 이렇게 나의 경험을 이야기할 수 있는 거예요. คือเราสามารถที่จะเล่าประสบการณ์ที่เราได้พบเจอว่าฉันเคยใช้ชีวิตอย่างยากลำบากมาก่อนแต่ฉันเจอกับพี่น้องคนหนึ่งที่เขามาประกาศให้กับฉันและจนทำให้ฉันได้รู้จักกับพระเจ้า 그렇게 하고요. 그 다음에 이 또 구원 간증이나 생활 간증을 하죠. 그리고 시간은 10분 정도로 가능하면 길 수도 있고 짧을 수도 있고 법은 아니지만 여러분들이 함께 간증을 나눈다면 10분 정도로 하면 좋을 것 같아요. 하지만 필요하다면 20분도 할 수 있고 40분도 할 수 있겠죠? 하지만 보통은 10분 정도 이렇게 하면 좋을 것 같습니다. ในเรื่องของเวลานะคะถ้าเป็นไปได้นะคะไม่ใช่กฎตายตัวนะคะแต่ถ้าเป็นไปได้ก็จะใช้เวลาประมาณ10นาทีค่ะจะมากกว่านั้นหรือน้อยกว่านั้นก็ได้แต่ว่าเวลาที่เหมาะสมนะคะก็คือประมาณ10นาทีค่ะ 정리해 보겠습니다. เราจะมาสรุปกันนะคะ 이 간증은 하나님을 경험하고 하나님을 증거하는 일이라는 것을 기억해야겠습니다. เราต้องจำไว้ว่าการเป็นพยานนะคะเป็นสิ่งที่คริสเตียนผู้ดำเนินกับพระเจ้าเสมอจะต้องทำค่ะ 그래서 구원받은 그리스도인이라면 하나님을 만난 간증, 구원 간증과 하나님과 함께 동행하는 간증, 생활 간증이 있어야겠죠? 있으면 좋겠습니다. เพราะว่าคริสเตียนเรานะคะจะต้องมีคำพยานที่เป็นหลักฐานว่าชีวิตเรานะคะใช้ชีวิตร่วมกับพระเจ้าค่ะ 우리가 정말 하나님과 함께했던 동행했던 삶들을요 우리의 모임 가운데 서로 나누는 서로 간증하는 그런 시간들이 되면 좋겠고 또 우리 예수님만이 우리 삶의 주인공이 되셨으면 좋겠습니다. ในทุกครั้งที่เรามีการสามัคคีธรรมเวลาเราให้คำพยานนะคะก็อยากให้ทุกคนให้คำพยานโดยมีพระเยซูเป็นตัวหลักค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우리를 구원하여 주신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงรักเรา 우리의 간증 대신 하나님 감사합니다. ขอบคุณพระเจ้าที่ทรงประทานพระเจ้าเกี่ยวกับคำพยานให้แก่เรา 우리의 삶이 하나님과 더욱 동행함으로 하나님의 말씀을 더욱 따라 삶으로 우리 삶 속의 간증이 풍성하게 하여 주시옵소서. ขอพระเจ้าทรงช่วยให้คำพยานของเราเป็นคำพยานที่มีพระเจ้าเป็นตัวหลักอย่างสมบูรณ์ด้วยเถิด 또한 하나님을 모르는 자들에게도 우리가 이 간증, 하나님을 증거하는 일을 두려워하지 않고 할 수 있도록 도와주시옵소서. แล้วขอพระเจ้าทรงช่วยให้เราให้คำพยานต่อผู้คนที่ยังไม่ได้รับความรอดได้อย่างกล้าหาญและไม่มีความหวาดกลัวด้วยเถิด 오늘 말씀과 교제 가운데 함께해 주심을 감사드립니다. ขอบคุณพระเจ้าที่ทรงสถิตอยู่กับเราท่ามกลางพระวจนะและการสามัคคีธรรมในวันนี้ 예수님 이름으로 기도드렸습니다. อธิษฐานในนามของพระเยซูคริสต์ 아멘. อาเมน 함께